ก็จะเก่งจับเตรียมจิปะชิดจับชิดอุจปายจะเลยพอละมึงเมียโจจานุโซนีไอโชยสีจุนเต็งเล่เชโลจิปีเต้ามุยสีจุนโกตมะจุนเจียกว่าหลังพอละมึงไอโชปอซีกว่าหลังไอปอซีกว่าหลังกุยสินเลี้ยวเอชินเจียเลี้ยวไปก้องเฮบังจะเลยปอซีเอลีเอกนั่นในชินเจียก็กุยอ่องเลี้ยวเอเชียนั่นในชินเจียก็กุยสินเลี้ยวเอ來享受這個供養，我他媽全家這個波斯會利益到咱的親情個佢安了的無，伊人有影有趁享受個供養無，我聽者來解釋啊，這個人波羅門啊，比上那個咱等人啊，親情歸信了啊，伊人就做供養，和伊這個親情歸信了的，伊希望講。伊人會談這個功德啦，แล้ว伊每戶เขาที่伊人會談啊，未談，เอาเสียจุนอินนะนั่นสิอูเลย條件，伊人會談利益，พอละมึงนั่นสิบ่เลย條件，伊人บ่談，แล้วก็พอละมึงก็每啦，請每個他媽全家，安怎是有條件，安怎是無條件，เสียจุน講，พอละมึงพี่ลุนก้องจะเลยล้างไอสัตเซไอเทหามิหลังบัวหอเยไอเสียอิมไอเต้าว่าหอหลังเชียวแม่ว่ากูเกี่ยวกับเลี้ยงซื้อฟอกตังนะอันน้อยจีไอก้องชอว่าไอก้องโบอีสูสีหุยว่าทำไออูออกเสียงอูเสียเขียนสีกี่ก้อยเอาอีชุดสีที่เตเกอีเชียสี一隻係是地極裝性隻嘅，這個婆羅門是無條件，一個波斯被貪利益伊，嗰一個人也是愛殺生等等，死去過後，伊出世做禽獸，伊個隻是禽獸嘅隻，這個婆羅門也是無條件，一個波斯也是被貪利益伊。咁我聽者來講，所以你看這邊伊親戚若是落去地極，也是做禽獸啊。พุทธ講這裡是無條件，都未幫助。พุทธ講，嗰這裡人無愛殺生，無愛鐵蝦米人無合意嘅，無做種種嘅惡，死去過後，伊出世做人佇人間，伊嘅隻是人嘅隻，這裡婆羅門也是無條件，啊個波斯也是未貪利益伊。了嗰這裡人無愛殺生，無愛做種種嘅惡。死去過後，伊出世佇天做紅光是神，伊個隻是紅光神嘅隻，這個婆羅門也是無條件，啊個波斯也是未貪利益伊。嗰一個人愛殺生，做種種嘅惡，死去過後，伊出世做鬼，伊食鬼嘅隻，蝦米波斯伊個親情也是朋友，供養予伊，啊個伊會貪食，這個婆羅門是有條件。一個波斯會貪利益伊，一個婆羅門個門，但是我他媽全家，那是一個親情死去了，但是也未教一個位，就是講一個鬼嘅道啦。安尼就罪，也是什麼人貪享受一個供養啊，是盡因。安尼婆羅門把你親情死去了，教一個鬼道貪享受一個供養。一個婆羅門個門，但是我他媽全家，那是一個親情甲別個親情死去了，但是佢也未教一個鬼道，安尼就最貪享受一個供養。這盡因婆羅門，伊未可能講無親情個鬼往了嘅，佇一個鬼道，安怎好婆羅門？一個人做波斯和親情個鬼往了嘅。也是本身談到這個經啊，你聽到你會知，那是咱的親情個鬼死了嘅啊，咱要做波斯供養係咪可以啊？伊若是出世佇地極未談，做禽獸本未談，伊出世做人本未談，出世佇天頂本未談，干那伊落去鬼嘅道，伊該談，因為鬼嘅道伊看苦嘅時啊，伊愛對來。對來親情嘅處，所以有陣時咱愛望着鬼，還是看着鬼，
但是咱真正无死，但是咱个看到鬼也是梦到鬼，这个会可能是咱前世的真正，咱未记甲伊了。但是伊就是做鬼一条变真正久，伊个会记甲咱，虽然咱未记甲伊，伊个会记甲咱，所以爱对来讨功德啊。所以咱也是梦到，也是看到鬼啊，咱应该做供养啊，回向互伊啊。所以咱来会记啊，无甲了真正回信了，咱会帮助，伊做鬼尔啦会帮助。所以咱的真正个鬼，那是咱的真正那是。未死啊，咱要帮助伊，就靠咩帮助伊？望天下甲伊死了，因为伊若是出世八力道啊，咱就袂帮助伊啦，就是做鬼尔啦，咱甲会帮助。